డమరకంలో నుంచి ఒక చిన్న డైలాగ్ మజారే మాయి మజారే మాయి నీ మాటలు వింటుంటే రోమాలు అవుతున్నాయి నరాలు పల్లాలవుతున్నాయి నెత్తురు పొట్టెత్తుతోందిరా పగా పగా ప్రతీకారంతో నా దేహం దహించుకుపోతోంది సమస్త లోకాలపై ఆధిపత్యం చురులకు అవమానం అసురులక అసురులపై మా తాతలు ముత్తాతలు బకాసుర భస్మాసుల రవణాసుల నిశాసుల మహిషాసురులందరినీ వంచారు వధించారు రాక్షస జాతిలో మిగిలి ఉన్న ఒక్కడు ఒకే ఒక్కడు అసురుడు అంధకాసురుడు పంచగ్రహాల సాక్షిగా పుట్టిన ఆ బిడ్డకు యుక్తవయస్సు రాగానే వివాహమాడి పుణ్యశ్రీగా బలిచ్చి పంచభూతాలైన గాలి నీరు భూమి నిప్పు ఆకాశాన్ని నా వశం చేసుకొని దేవతలను ఆ దేవతలను పూజించే మానవ జాతిని మసి చేసి పదనాలుగు భువనాలకు అధిపతినై అంతరించిపోతున్న మన రాక్షస జాతికి మొలకలు మొలకలు పుట్టిస్తా సృష్టికి ప్రతి సృష్టి చేస్తా ఇప్పుడు నెక్స్ట్ డైలాగ్ వచ్చేసి కృష్ణం వందే జగద్గురులోంచి రాణ గారు చెప్పినటువంటి డైలాగు అతల వితల సుతల పాతల భూతల రసాతల మంత భరత వంశ యశోకేతన ఎగర వేసిన పాండవంశ సంభూతుడనై రాజస రాక్షస సంగమ అలసింగమనై మంత్ర తంత్ర అన తంత్ర గుణతంత్ర మంత్రాంగతంతారిగా సమస్తారధుడనై సురచర సురచర సహచర సమూహముతో మంత శోధించి సాధించి పాలించగల ధీర వీర సురాగ్రేసరుడనై మానవ దానవ నవజీవుడనైనందుకు అనన్య సామాన్యమైన నా యశ్వచంద్రిక అరణ్యములైన అనైనది నాదుడు యూ నా మాత అనాథగా జీవించినది అమ్మ భూమాత నీ పుణ్యకరి భావసమైన కలిసి మురిసే సమయం అని ఆసన్నమైనది తల్లి నెక్స్ట్ ఎన్టీఆర్ గారు జూనియర్ ఎన్టీఆర్ గారిది యమదొంగ సినిమా నుంచి ఒక చిన్న డైలాగ్ ఏమంటివి ఏమంటివి మానవ జాతి నీచమా ఎంత మాట ఎంతమాట వైతరణి వరకు వెంటాడి వేధించి ముప్పు తిప్పలు పెట్టి మీ ధర్మసూత్రములను మంట గలిపి పతి ప్రాణములు దక్కించుకున్న నారీమణి సావిత్రిదే జాతి నవజాతి తన భక్తితో సాక్షాత్ పరమశివుడినే ప్రత్యక్షము గావించి మీ పాసమును సైతం గడ్డిపోచగా నించి ప్రాణహరులైన మిమ్ములనే ప్రాణభయంతో పరుగులెత్తించిన పసివాడు మార్ఖండేయుడిదే జాతి నవజాతి నీచ మా జాతి మూలమున ఏనాడో అప్రతిష్ట మూట కట్టుకున్న మీరు నేడు జాతి జాతి అని మమ్ము అవహేళన చేయుటయ ఎంత వివేకం ఎంత జ్ఞానం ఎంత సంస్కారము నేటి నుంచి దేవుడు అదుకుడు నరుడు అధముడు అన్న కించ భావాన్ని కూకటివేళ్లతో సైతం పకలించి వేసద మొక్కులు పొందే ముక్కోటి దేవతలు దిక్కుల నేల అష్టదిక్పాలకులు మనగడనిచ్చే పంచభూతముని సైతం హ జయ హో నరుడా హర్షించే విధంగా సింహాసనం అధిష్ఠించద స్వర్ణ రత్న గచిత అలంకృతమైన ఈ సభామందిరమున అకుంఠిత సైవా దక్ష పరివార సమూహ మాధ్యమున భూతల పరిరక్షణ ధర్మ నిలయమైన ఈ రౌరవమున సర్వదా సతదా సతద సహస్రద పాప పంకిలమైన కోల్ల మాత జాతి కూపమును సమూలముగా శాశ్వతముగా ప్రక్షాళన గావించద అని డౌట్స్